อ้าว กงเบียงเรียกทหาร เอาทหารไปรับใช้ตามบ้านนี่ ทุกอย่าง แม่นบ่พ่อเนาะ นี่เฮาหมายถึงตรงนี้ แม่นี่เป็นตัวแทนแท้ๆ เถอะนะ เคลียร์ เคลียร์ เคลียร์ยัง ทหารมีไว้ทำไม เคลียร์ยัง ฮะ เคลียร์ยัง เข้าใจยัง ยังบ่ข้องใจปานใด อ้าว บ่ ตีตบบ้านแล้วไล่มันออกบ้านพุ้นน่ะ ที่การอภินิหาร พรรคสีส้ม พรรคประชาชน สีส้ม แม่น ที่ทหารมาเอาไว้ทำไมอันบอก อ้าว เดี๋ยวอธิบายให้ฟังเด้อว่า ใจเย็นๆ ใจเย็นๆ คำว่าทหาร เอาไปได้ยังไง ทหารเอาไว้ทำไม เขาบ่ได้เว้าหมายถึงทหารที่ไปรบ พวกผมบ่เคยว่าพวกทหารที่ไปรบ นี่หลานผมอยู่บ้านก็ไปอยู่ชายแดนอยู่ ผมยังรู้สึกหลายกว่า หลานก็เป็น แม่น ทหาร ทั้งทหารทั้งตำรวจ แม่น คำว่าทหารมีไว้ทำไม เฮาบ่ได้เว้าถึงว่าทหารที่รบ นี่หน้าที่ทหารนี่ เฮาชื่นชมและเฮาสนับสนุนขนาด ที่ผ่านมา คำว่าทหารมีไว้ทำไม หนึ่ง ทหารยึดอำนาจ นายพลยึดอำนาจ นายพลมานั่งอยู่บอร์ด ปต บอร์ดรัฐวิสาหกิจ มาอยู่สถานีวิทยุ สนามม้า สนามมวย สนามกอล์ฟจังซี้แหม เฮาหมายถึงคนกลุ่มนั้น ทหารที่พาไอ้พวกทุนจงทุนจีนเฮาเข้าในกะละ ไอ้เข้าในกองทัพไปต้อนรับน่ะ อันเนี้ยเฮาหมายถึงนั้น แต่สนามทหารที่ว่าสนามรบอะ เฮาเรียกร้องให้เสมอ แล้วก็ทหารชั้นผู้น้อย แม่ไปเบิ่งเด้อว่า พรรคการเมืองใดติดตามแล้วก็ซ่อยเหลือทหารชั้นผู้น้อยที่ถูกทำร้าย ถูกซ้อมในค่าย ถูกหยังมา พรรคประชาชน ผมนี่ก็เป็นผู้หนึ่งที่ทหารอยู่ค่ายจิรประวัติน่ะ ถูกซ้อม อันนี้แม่นเจ้าของคน ผมคักๆ ว่า มันคือบ่คือกันเนี่ย ไผหล่อกว่ากัน ในรูปคือผู้ฮ้ายว่ะ โอ้ย โอ้ย ถูกใจหลาย มันบ่คือกันจะ ตัวจริงหล่อว่าซั่นเถาะ เออ อ้าว เดี๋ยวเอานี่ก่อน แม่ แม่นคนเดียวกัน แม่ลองคิดตามผมเด้อ สมมุติว่ารบกลับมา สมมุติว่ารบกลับมาเนี่ย ซ้อมยิงกันบ่ กลับมาคนที่แขนขาดขาขาดตาบอด มาอยู่บ้าน ไผเลี้ยง ไผดูแล พ่อกับแม่ บางคนก็บ่ได้แท้เด้อ ว่าประกาศว่า อ้าว ได้เป็นล้านเป็นหยังก็บ่เห็นได้ นี่ละสิ่งที่พวกผมพยายามต่อสู้ให้ทหารมาตลอดพ่อ ได้ว่าได้ แต่ว่า อีหลี บ่ได้ พอเวลาผ่านไปกระแสข่าวตกอ่ะ คนก็เริ่มมีอิหยังมากบแม่นบ่ล่ะ แม่น แต่ว่าพวกผมที่พยายามอยากปฏิรูปไปนำเสนอตรงนี้ล่ะ พวกที่เอาไปโกงเงินเดือนเบี้ยเลี้ยงทหาร โอ้ แม่น อ้าว โกงเบี้ยเลี้ยงทหาร เอาทหารไปรับใช้ตามบ้านนี่ ทุกอย่าง แม่นบ่พ่อเนาะ นี่เฮาหมายถึงตรงนี้ แม่นี่เป็นตัวแทนแท้ๆ เถอะนะ เคลียร์ เคลียร์ เคลียร์ยัง ทหารมีไว้ทำไม เคลียร์ยัง ฮะ เคลียร์ยัง เข้าใจยัง ยังบ่ข้องใจปานใด อ้าว บ่ ยังข้องใจ ยังหน่อยหนึ่ง อยู่ ยังตัวใดบอกมาดู ลูกสิอธิบายให้ฟัง ว่าเว้าไปได้ยังไง เพิ่นเว้า โอเค ตอนนั้นอาจจะเว้าสั้นๆ บ่มีเหตุผลประกอบ แม่น แม่น แต่ว่ารอบเนี้ยความเข้าใจเฮาบ่เคย พวกผมเรียกร้องให้ทหารชั้นผู้น้อยเสมอ มันเสียคำว่าทหารมีไว้ทำไม มันบ่มีเหตุผลประกอบ คนตีความหมายบ่ออก แม่น เออ เขาว่า ตอนนี้เคลียร์เนาะพ่อเนาะ เออ เออ เคลียร์เนาะแม่เนาะ เออ เอาตัวแทนเฮา เสื้อผมนี่ ใจ เชิญหน้า แล้วถ้าได้เป็นจะมาเดิน มาคือเก่า ขี่จักรยานมาแบบนี้ ขออย่างเดียว ขออย่างเดียวว่า เอ้ย ห้ามเรียกว่าท่านพอ บักยุทธคือเก่าเนาะแม่เนาะ บักน้อยๆ คือเก่า บักหล่าบักคำคือเก่า โอ้ย คือพ่ออีแม่ เขาก็ว่า พ่อ เวลาไปในโบสถ์ พ่ออีแม่มื้อนี้ โอ้ ดีใจแฮง โบสถ์เขาน้ำหรอก เขาว่าลาวนะ แม่น ไปก็ได้ เห็นบ่ ไปเวลาใดคันไปพ้อคนเว้ายิ่งๆ โอ้ย คนบ้านเฮาตัวนี้ อยากบอกภาษาอีสานเลยเด้ แม่นบ่ เออ ลูกไผบุญแท้เด้อ แม่น บอกเลยว่า โอ้ย สส เพิ่นคนบ้านเดียวกันก็ ใจใหญ่อะ เออ ผมนามสกุลพลแสนนี่แหละโลด นามสกุลหลายอย่างอำเภอตะกัน ใจใหญ่ แม่น ใจใหญ่ แม่ แต่เคลียร์ พ่อรองตายแล้ว เข้าใจเนาะแม่เนาะ เรื่องทหารมีไว้ทำไมเนาะ ถามผมได้ หลี เสื้อผมนี่ แต่ก่อนนี่เดี๋ยวมัน ศูนย์แฮง ตอนนั้นศูนย์หลาย ศูนย์นั่นแล้ว ศูนย์หลาย ตีตบมาแล้วไล่มันออกบ้านพุ้นน่ะ ตอนนี้ไล่บ่ บ่ไล่ซ้ำนี่เนี่ย บ่ไล่ซ้ำ ใจก่อน เออ เข้าใจเนาะแม่เนาะ เออ เข้าใจ เนี่ย เบิ่งได้กัน คือแม่ ยังมันต้องเคลียร์กันได้บ่ล่ะ ทหารที่เป็นนายพลที่เป็นนางที่บอกผมว่ามันเคยไปสนามรบบ่ บ่ บ่เคยนะ จำได้เดียวแล้ว เออ คนที่ตายไผ ทหาร นั่นแหละ ทหารเกณฑ์ลูกหลานบ้านเฮานี่ ทหารเกณฑ์ก็ตาย แม่น ละทหารเกณฑ์เขาบ่ เอาทหารเกณฑ์ไปละ มันได้รับภาระยังกระดอกกระเดี้ย ได้ฝึกยังกระดอกกระเดี้ย ครับ ไปตายแทนเขาอะน่ะ หลานผมก็เป็นคนไปเนี่ย บ้านผมอยู่บนเนาะ ก็ หลานนี่ หลายคน เนี่ย ทหารตำรวจหลายคน โห เวียงจันทน์นี่บ่ธรรมดาเลย สีส้มมาไล่บ่เนี่ย นี่ไล่บ่ บ่ไล่ดอก บ่ไล่แล้ว เออ โอ้ ดีใจแม่ ดีใจ เพราะว่าเข้าใจกัน บ่เป็นหยัง คนเฮาเคลียร์กันได้ ครับผม เคลียร์กันได้ เออ คนอีสานบ้านเฮาใจใหญ่กะด้อ แต่ว่าอีสานอย่าให้เครียดเด้อ อย่าให้เครียด เครียดแฮง ได้อยู่ บ่ได้ดอก อิหยังก็บ่ได้ จังได๋ฝากลูกชายเด้อ แม่ นี่มานวดขา นวดขา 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 โอ้ย บ่ต้องนวด นวด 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 ให้ ถ้าได้เป็นให้ ครับ ประชาชนเนี่ยที่ว่าราคาข้าวได้สิไป ถ้าผมได้เป็นเด้อ เขา ถ้าผมได้เป็น ผมสิยกมือประท้วงปรึกษาหารือทุกอาทิตย์ ให้อำเภอบ้านเฮาเขต 3 นี่ คนมันฮู้จักเลยล่ะ บ่แม่นว่าเห็นเงินน่ะหลบ บ่มีปากมีเสียง บ่แม่น ผมถามใจเจ้าของคู่มื้อแม่ว่า มาเฮ็ดเล่นการเมืองเพื่อหยัง ผมบอกเสมอว่า ผมบ่ได้ต้องการมาสร้างฐานะทางการเงินในทางการเมืองเลย ผมมาตรงนี้ ผมต้องการมาเป็นส่วนหนึ่งของการเปลี่ยนแปลง ทุกคนอายุหลายขึ้น เฒ่าแก่ตายไป เฮ็ดจั่งใดให้คนรุ่นหลังเขาได้จดจำ เฮ็ดอิหยังไว้ให้คน สำหรับคนรุ่นหลัง นี่คือความตั้งใจผมแม่ พ่อแม่ส่งเรียนมาเสียเงินเสียทองขนาดใด ให้ แม่นครับ เป็นตัวแทนของประชาชนก็ดีแล้ว แม่ผมละสอนแต่ว่าเงินคำกำแก้ว เงินคำกำแก้ว คนฟังผิด พอได้เงินปุ๊บไปซื้อขวดซื้อแก้วหมด เอ้า มันเป็นอีหลีเด้ มันแม่น คนแม่นมันก็แม่น คนแม่นเหรอ แม่ เดี๋ยวมาเยี่ยมใหม่ เดี๋ยวปั่นจักรยานมาหาคือเก่า ขอบคุณหลายๆ ขอบคุณนะที่เข้าใจที่รับฟังลูกเด้อแม่เด้อ เมื่อกี้นึกว่าสิเปี๊ยะจักบาทละแม่ โอ้ เกือบเปี๊ยะแล้ว เกือบเปี๊ยะแล้วบ่ ว่าใส่เสื้อสีส้มเมื่อ จักรยานเอา สีส้ม ขี่รถมา จักรยานครับ เอารถใหญ่ไปไว้บ้านฮอนไปประธานชัย อ๋อ เดี๋ยวว่าให้มันเข้ามาเด้อ บักสีส้มว่า โอ้ สาขาประธานชัย ที่ว่าเบิ่งในคลิปอะนะ บ่ ทหารมีทำไมมัน บ่ ตอนนี้เข้าใจยังว่าทหารมีไว้ทำไม เข้าใจแล้ว เฮา ครับ คุณกับประธานชัยบ่ คุณครับ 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 โอ้ แต่คุณกันเนี่ย แต่ญาติกันน่ะนะ ญาติกัน ที่ว่าศูนย์เขาใหญ่นะ แม่น ผมก็เป็นศูนย์หนึ่งอยู่บ้านตาขีด โอ้ เพิ่นนั่นแหละ ประธานชัยแล้วบอกผมไปตั้งไว้ ครับ ผมกับลูกชายชาวนาเนาะ อย่าไปเป็นตัวแทนของเขา บอกต่อเด้อแม่เด้อ ซอยเลือกมาแน่บักน้อยๆนั่นนะ มีบัตรแล้ว ขอบคุณครับ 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 อวยพรจักบาทเนี่ย นะ โอ้ย ช่วยเด้อ ให้ได้ชัย ได้ชนะชัยเด้อ ให้ได้เป็นตัวแทนของประชาชนนะเด้อ ครับ จะตั้งใจ ชาวนานำ จะตั้งใจเฮ็ด จะเฮ็ดบ่ให้ทุกคนผิดหวัง ประท้วงราคาข้าวให้ได้ที่เดียว ยาย ครับ นั่งเบิ่งอยู่หน้าจอ ครับ ได้ครับ เบิ่งมันสิแม่นบ่ จำหน้าไว้ อันนี้สิบ่ทิ้ง จำหน้ามันไว้ พวกนี้น่ะมาเว้าไว้สิว่า ครับผม ยุทธกรเนี่ยนะ ครับ ยุทธการครับ ยุทธการ ครับผมแม่ ขอบคุณครับ ขอบคุณครับผม เข้าใจนะ โอ้ ผมดีใจแฮงหลายแม่มื้อนี้ ดีใจครับ ครับ โอ้ย เว้าม่วน อย่างไรมันก็ต้องเว้าให้กันก่อน ถูกต้อง ให้ก่อน คนใจดีก็ได้ ไปแล้วครับพ่อ สวัสดีครับพ่อ